3 สวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานคำพามาชมถ้ำ แล้วก็มาชมน้ำตกได้ นี่คือน้ำตกกลางห้วย บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ นี่คือน้ำตกสะพานสอง สะพานสี่หูได้ ถ้าใครมาบริเวณสะพานสี่หูแล้วย่างตามห้วยนี่ขึ้นมานี่ เราสิเห็นน้ำตกนี่ น้ำตกถ้ำสวยงามนี่ ถ้ำกลางห้วยได้ อยู่บริเวณห้วยหินตาด บ้านอ่าง ตำบลนาตาลนี่ มีถ้ำน้ำตกสวยงามคักได้ หน้าฝนนี่น้ำสิตกแฮง ขี้โตนแฮงพี่น้องนี่ น้ำตกนี่ขี้โตนแฮงได้ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยนี่ มีน้ำตกสวยงาม น้ำตกกลางห้วย อยู่หน้าผา บ้านอ่าง ตำบลนาตาลนี่ คักได้น้ำตกนี่ ใครอยากมาเที่ยวมาชมก็ได้พี่น้อง นี่คือน้ำตกหน้าผา บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ ผู้ข้าปาทองคำพาชมมาประจำ อันน้ำตกอันนี้พี่น้อง บางคนก็ในตำบลนาตาล อำเภอเต่างอย อาจจะบ่ฮู้ว่า น้ำตกถ้ำหน้าผากลางห้วย บ้านอ่างนี่มีได้ คักได้นี่ ใครอยากมาถ่ายโชว์พี่มาเที่ยวก็มาได้พี่น้อง แล้วก็มีถ้ำหินปูน ถ้ำใหญ่ ถ้ำลึก ถ้ำบ่มีสิ้นสุด อยู่ทางใต้พุ้นละสิมีถ้ำหินปูน แล้วก็นี่คือถ้ำน้ำตก บ้านอ่าง ตำบลนาตาลนั่นนี่ ถ้ำวัดหลวงปู่เบี้ยนนะ อยู่ด้านหลัง อยู่ด้านหลังของวัดหลวงปู่เบี้ยนนั่นนี่ บรรยากาศคัก หน้าแล้งกับน้ำแบบนี้ละ น้ำไหลส่ำนี้ หน้าฝนน้ำสิแฮงกว่านี้พี่น้อง น้ำตกนี่ นี่คือน้ำตกกลางห้วย บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ได้บรรยากาศคัก จั่งใดกับผู้ข้าขอยุติการถ่ายทำไว้พอส่ำนี้ สวัสดีครับ